తిప్పతీగలు మా మమ్మీ బాల్కనీలో వేసింది. చూపిస్తున్న దాని ఆకులు ఎలా ఉంటుందో అనేది. అవి కాదు ఆకులు, ఇవి ఆకు, అవి కూడా ఇది ఆకులు. మన పానాకులు ఉంటుంది కదా, స్వీట్ పానాకులు అలా ఉంటుంది అన్నమాట తిప్పతీగ అన్నది. ఓన్లీ 3 days తాగితే తగ్గిపోతుంది. నేను 3-4 సిరప్స్ తాగాను కానీ తగ్గలేదు. ఎప్పుడైతే నేను 3 days తాగానో ఈ తిప్పతీగ రసము అప్పుడు తగ్గిపోయింది కషాయం వల్ల. కొద్దిగా వాటర్ మరిగించుకోవాలి. అందులో తిప్పతీగ ఆకులు 4-5 ఆకులు చిన్నగా తెంచి వేసుకున్నాము. దాంతోపాటు అజ్వైన్, కొంచెం వాము, అజ్వైన్ అంటే కొద్దిగా అల్లము, మిరియాలు, వాము, కొద్దిగా పసుపు మరగనివ్వాలి. తులసి ఆకులు కూడా వేసుకోవచ్చు. ఆ కషాయం నేను అదే మా ఇంట్లో ఉంది, మా మమ్మీ దగ్గర ఉన్న తాటి బెల్లం. అందరింట్లో ఉండకపోవచ్చు ఇది, సో మీరు అన్ని వాడుకోవచ్చు. తేనె దాని ప్లేస్లో నేను 2 spoons వేసుకున్నాను. చూడండి ఎంత ఫైన్గా ఉంది, ఎంత సన్నగా ఉందో. నేను ఫస్ట్ టైం చూసాను తాటి బెల్లము. వడగట్టుకోవాలి. మొహం కడుక్కోగానే పొద్దున్నే 3 times మొహం పడి కడుపున తాగాలి. 3 days కథం తగ్గిపోతుంది. 100% రిజల్ట్ అనమాట. నా వీడియోస్ కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఇది మాత్రం 100% రిజల్ట్ ఇస్తుంది. ఒకసారి మీరు ట్రై చేయండి.